안녕하세요. 보여드림TV 기업공인중개사 김은정입니다. 지금 보실 매물은 심곡동에 있는 올수리한 빌라입니다. 인천 지하철 2호선 서구청역이 도보 5분 거리로 초역세권이며 청라 IC까지 차량 5분 이내 갈 수 있는 교통이 편리한 곳입니다. 전용 면적 56.21제곱미터로 방 3개, 욕실 1개의 구조이며 서양으로 4층 중 3층에 해당합니다. 천마산이 가까워 공기도 좋고 관동대학교 국제성모병원도 걸어서 5분이면 갈 수 있어 병원 이용하기에도 좋습니다. 자세한 매물 내역은 영상 끝부분에 나오니 끝까지 시청해주세요. 자, 그럼 내부를 보러 가실까요?